腓立比第3章第1到21節。 結果，兄弟姊妹，你兜儕愛歡喜，因為你兜有㧯救主合做一仔。𠊎毋會為忒還交代你兜儕，還摎𠊎識寫分你兜儕知个，因為𠊎愛救你兜儕。愛小心對該兜假个先生，教人行壞路个人。該兜人个樣式就係像一條狗一樣，恁危險㧯恁垃圾。佢兜儕教導壓迫該兜愛相信主耶穌个人，愛割忒厥東西个皮。其實佢兜教个道毋著。還摎你兜儕無割皮个人，在上帝个面前，自家攏總就係真有割皮个人。做麼个呢？因為上帝个聖靈牽帶自家跪拜上帝仔。自家也恁感謝，因為得著耶穌救主个得救仔。自家無倚恃人个風俗仔。係講該兜假个先生愐著佢兜就係恁真个人，因為有行該兜風俗仔，𠊎都過有原因講𠊎恁真个人，因為該攏總分𠊎做到去仔。𠊎出世第8日，吾東西个皮都割忒仔。𠊎以色列人，打便雅憫个人出來个。𠊎真希伯來人，𠊎也係法利賽人。就係因為係樣，𠊎恁順服摩西經書个條例。𠊎生到恁真無缺點，照等該摩西經書个條例。𠊎恁有神氣，搣到𠊎欺負該兜信主人。本等往擺𠊎試著恁慶㧯恁有賺，做出該攏總風俗。但係因為救主，今下𠊎看該攏總真實恁無作用。毋係單淨對該事情，但係對攏總事情變到無作用，係講拿來比𠊎今下得著个，就係曉識著耶穌救主。比該攏總事情，曉識著耶穌救主就係最好个。就係因為著佢，𠊎放忒該攏總事情，㧯看該攏總事情無作用，像垃圾一樣。就係恁樣，𠊎曉恁親㧯救主。𠊎曉㧯救主合做一，過仔曉變恁著个人在上帝个面前，毋係因為𠊎順摩西經書个條例。在上帝个面前，上帝看𠊎一隻恁著个人，因為𠊎相信救主。𠊎愛个就係𠊎曉正經識救主，過仔曉得著厥恁大个權力，就係搣耶穌翻生起來个權力。𠊎愛跈受苦，像耶穌受苦一樣。係講𠊎會像耶穌死忒，𠊎都甘願。結果𠊎也會翻生起來。毋係講著該攏總事情分𠊎得著个，也使𠊎變一隻恁十足个人仔。但係𠊎背死生到愛緊像救主。救主託𠊎，就係愛𠊎生到緊像佢。兄弟姊妹，𠊎還講知，𠊎毋係講𠊎生到恁像救主仔。𠊎淨愛顧一件事情核止，該一件事情就係講著，過忒个事情𠊎毋愛想仔，𠊎淨背死愛撿著來吾面前个。就係像比賽，𠊎背死緊走到賰尾，因為愛撿著來該金杯。該金杯就係天堂个生命，上帝識淨過个。就係因為係樣，用耶穌救主，上帝喊自家。就係恁樣，自家信主人分明這事情呢，愛有恁樣个思想。但係，係講你兜儕有別樣个思想，上帝會分你兜儕聰明智慧，所以你兜儕曉分明。愛記得，自家愛本本生到照主耶穌教个道，就係自家跈到今下个。兄弟姊妹，𠊎有做分你看真个樣式像上帝愛个。就係因為係樣，你兜儕生到愛像𠊎兜儕做出个樣式。你兜儕愛看較跈該兜人个樣式，勝到有跈𠊎兜儕个樣式仔。𠊎恁形講分你兜儕知仔。今下，從面緊叫𠊎愛還講分你兜儕知。有恁多人爭到反對救主个十字架，結果該兜人會頂到罰，會頂受忒。該兜人做个事情，淨搣滿身歡喜核子。該兜人愐到佢做出个事情係恁慶，其實都恁搣小利个事情，因為該兜人个思想淨顧這世界。自家个樣式毋好像該兜人，因為自家就係天堂个人民。自家恁愛較緊等主耶穌，就係自家个救主，打天堂倒轉來。用恁大个權力，耶穌救主會搣攏總東西變跪拜順服佢。耶穌救主會搣自家个本身，就係恁弱較會消化忒个本身，變像救主个本身，就係恁十足个本身，毋曉死个。